మరి నువ్వు చదువుకున్నావంట కదా, కళ్ళు పూర్తిగా కనిపించవు. ఎంత వయసు నుంచి? 3 ఏళ్ళు పెట్టప్పుడు 3 ఏళ్ల బిడ్డప్పటి నుంచి కళ్ళు కనిపించవు. మరి నువ్వు చదువుకున్నావంట కదా, డ్రైవింగ్ స్కూల్ బ్లైండ్ స్కూల్లో చదువుకున్నావా? ఎంతవరకు చదువుకున్నావు? చదువుకునే 5 వరకు. 5 వరకు చదువుకున్నావు. నీ పేరు ఏం పేరు తాత? సుబ్బయ్య. సుబ్బయ్య. స్పెల్లింగ్ చెప్పు. SUBBAIH. అయితే బాగానే చదువుకున్నావు, కళ్ళు కనిపించకపోయినా కూడా. ఎవరు లేరా తాత నీకు? ఎవరు లేరు. పెళ్ళి అయిందా? అయ్యింది. వైఫ్ ఏమైంది? చనిపోయింది. చనిపోయిందా? ఏమైంది? ఎట్లా? నువ్వు హెల్త్ బాగాలేక హాస్పిటల్కి పోయినావు. నేను వచ్చే లోపల లేదు. నువ్వు వచ్చే లోపల చనిపోయింది. మరి నువ్వు ఇట్లా ఈ బెడ్ మీద ఎప్పటి నుంచి ఉన్నావు? సంవత్సరం అయితే సంవత్సరం నుంచి ఇక్కడనే ఉన్నావు. ఏం కావాలి నీకు ఇప్పుడు ప్రస్తుతానికి? డబ్బు కావాలి. డబ్బు కావాలా? ఎందుకు? హాస్పిటల్ హాస్పిటల్కి పోవాలా?